สบายดีทุกคน สวัสดีครับพี่ๆ ฝั่งไทยและก็ฝั่งลาวเด้อครับ สำหรับคลิปนี้เนาะ ก็ยังบ่จบเรื่องประเด็นดราม่าของเจ๊น้อมเนาะ ที่ว่าเรื่องเงินบริจาค ว่าเงินบริจาคยอดเงินคือบ่ตรง จั่งซั้นจั่งซี้เนาะ ก็มีหลายฝ่ายหลายเสียงเนาะ หรือว่าหลายโซเชียลออกมาวิพากษ์วิจารณ์เรื่องนี้หลาย ว่าเป็นญ้อนหยังเจ๊น้อมคือว่ามาเว้าเรื่องเงินบริจาคบ่ตรงกับยอด จั่งซั้นจั่งซี้เนาะ เจ๊น้อมลาวก็ได้ไลฟ์สด และอธิบายทุกสิ่งทุกอย่างเนาะ เกี่ยวกับยอดเงิน ว่าเงินนี่ไปมาจั่งใดแหน่เนาะ ซึ่งว่าบัญชีที่ลาวรับบริจาคเนี่ย ก็เป็นบัญชีส่วนตัวเนาะ ซึ่งว่าหลายคนก็แย้งกันหลายเนาะ และก็มีชาว หรือว่าพี่น้องคนหนึ่งเนาะ หรือว่าชาวโซเชียลก็ว่าได้เนาะ ว่ามาแย้งลาวว่าเงินบริจาคนี่คือบ่แบ่งจั่งซั้นจั่งซี้ คือบ่แบบว่าบ่แยกบัญชีอิหยังหลายๆ อย่างเนาะ หลายๆ คนก็ออกมาโจมตีลาว รวมถึงโจเซฟเนาะ รวมถึงแบบหลายๆ คนก็ขอถกเถียงกันหลายเนาะ จนลาวได้ออกมาไลฟ์สดว่าซั่นซะ ตอนนี้บ่าวเพชรก็เลยไปรวบรวมคลิปเนาะ เพื่อมาให้พี่ให้น้องเบิ่งเนาะ ว่าเป็นแนวใดเหตุการณ์มันเนาะ เรื่องของเจ๊น้อมออกมาเว้านี่มันแม่นความจริงบ่ หรือว่าจั่งใดเนาะ แล้วก็มีพี่มีน้องคนหนึ่งเนาะ หรือว่าเป็นเอฟซี หรือว่าเป็นแบบ หลังจากที่ว่าได้รู้ข่าวว่าเจ๊น้อมเนาะ อธิบายเรื่องเงินเรื่องคำจั่งซี้เนาะ ลาวก็เลยมาเบิ่งไลฟ์สดแล้ว ลาวก็เลยอัดคลิปโต้แย้งกับเจ๊น้อมว่าเป็นหยังคือบ่เอาสเตทเมนต์เป็นภาษาลาว เป็นหยังออกมาเนาะ อันนี้บ่าวเพชรก็เลยเอามารวมในคลิปนี้ ให้พี่น้องไปรับชมรับฟังนำกัน อยากให้เจ๊น้อมทดแทน อยากให้เจ๊น้อมทดแทนในเงินที่เจ๊น้อมเอาใช้จ่ายในการเดินทางนี่ เจ๊น้อมยินดีที่จะทดนะ แล้วบัดนี้ข้อยก็มาเห็นว่า โอ้ย เป็นหยังคือว่ากินซี้นดาดหลายแท้ ผู้ว่าเดินทางจิมาหมดหลายแท้ อันนี้ข้อยก็ยอมรับความจริง เพราะว่าทีมงานเขาเจ้าอยากกินได้เฮ็ดจั่งใด เฮาจะไปช่วยเขาเจ้าโดยใจบริสุทธิ์ แต่ทีมงานที่เขาเจ้าอยู่นำเฮา เขาเจ้าก็ต้องกิน ต้องใช้ แต่เจ๊น้อมเนี่ยนะ บ่เอาหยังก็ได้ แต่ทีมงานของเจ๊น้อมหั้นนะ เขาเจ้ามานำเฮาเด้ เขาเจ้าก็มาซอกเงิน บ่ได้มาเฮ็ดเวียกให้เฮาฟรีๆ แล้วเฮาก็ อันนะ เวลาจะให้เขาเจ้าไปซื้อหยัง เฮาก็มีแต่ให้พนักงานไปซื้อแนวนี้แนวนั้น ยกขึ้นยกลง แม่นบ่ แล้วบัดนี้คันสิมาเว้าว่าสังคมประณามไปต่างๆ นานา ตอนนี้อยู่เพจแบบ สิ่งที่เจ๊น้อมเฮ็ดผิดตั้งแต่แจ้งยอดตั้งแต่แรก เพราะว่าเจ๊น้อมก็บ่ฮู้บัญชีบัดนี้นะ บ่ฮู้บัญชี บ่ฮู้ซ้ำนะว่า ตอนนั้นได้เท่าใด แล้วบัดนี้ใช้จ่ายเท่าใด แล้วบัดนี้หากะมาฮู้ตอน Excel นี่ Excel นี่ ผู้ใดกล่าวหาว่า Excel นี่แม่นเฮาปลอมแปลง สติเด้อ Excel นี่เฮาบ่สามารถปลอมแปลงได้ และธนาคารนี่ นี่กูมึน ธนาคารนี่เฮาบ่สามารถปลอมแปลง สามารถเข้าสแกนเบิ่งได้ แม่น คันสิเว้าว่าเจ๊น้อมเป็นเด็กน้อยที่เว้าจาบ่ม่วน หรือว่าเป็นเด็กน้อยที่ใส่อารมณ์อาละวาด เจ๊น้อมก็ยินดีที่จะรับคำนั้นมาปรับปรุงตัวเอง แล้วสังคมมีหยังสิถามอีกบ่ ยังผิดยังเถียงกันอยู่ คอมเมนต์หั้นข้อยเมื่อยเด้ สังคมแต่ละมื้อมีแต่ผิดเถียงกัน ทั้งที่แบบบ่ฮู้ความจริงก็เว้าไปเลยบัดนี้นะ บ่ฮู้ที่มาที่ไปก็ตั้งประเด็นไปเรื่อย เรื่องรถนี่แน่ ขนาดข้อยนะยังบ่เห็นซ้ำเอกสารนะ ข้อยนี่นะเป็นเจ้าของรถเนี่ยยังบ่เห็นเอกสาร บัดนี้คนอื่นเห็น งงแฮง แต่บ่เป็นหยัง มาบัดนี้สังคมอยากฮู้หยัง ตั้งคำถามมาเลย ข้อยยินดีตอบทุกคำถาม ที่ผ่านมาที่ข้อยบ่ออกมาเว้าหั้นนะ เพราะว่าข้อยก็ยังบ่ฮู้ว่ารายรับรายจ่าย แต่ตอนนี้นะข้อยได้เอา Excel มาเบิ่งแล้วว่ารายรับรายจ่ายเฮาเท่าใด เจ๊น้อมนะได้อันนะให้เขาเจ้ามาเบิ่งแล้ว แต่คันว่า คันยังมีคนที่ยังค้างคาใจ ค้างคาใจว่า ที่น้อมเอาเงินบริจาคนี่ใส่ในการเดินทาง เจ๊น้อมก็ยินดีที่จะใส่ทุกกีบทุกบาทเลย เจ๊น้อมนะยินดีที่จะใส่เลย แม่น ทุกคนที่เบิ่งตอนนี้ก็คือ คันบ่แม่นเจ๊น้อมแม่นสุเจ้าบ่เข้าใจ มาตั้งคำถามเลย คนใดที่อยากฮู้ สเตทเมนต์นี่เจ๊น้อมสิไลฟ์สดแล้ว แล้วจั่งสิโพสต์ลงอีกครั้ง ห้ามเอาอันน่ะมาบวกกัน ห้ามเอามาบวกกัน โดยเฉพาะวันที่ 9 ต้องกลับไปเบิ่ง คันประเด็นนี้ขึ้นมา บ่แม่นว่าสิตั้งประเด็นไปเจาะไปจิ้มไปเรื่อย ผู้ใดสิทันตอบ สิตอบตัวใดก่อน มาบัดนี้นะ ถามเลย ผู้ใดอยากฮู้หยัง อยากฮู้อันน่ะ รายรับรายจ่ายทั้งหมดข้อยก็ได้บอกแล้ว ผู้ใดอยากฮู้หยัง ส่วนค่าใช้จ่ายในเดือน 5 ยังบ่แล้วเนาะ ข้อยคิดว่า อันนี้นะ เฮาบ่ควรเอามาเว้าเด้ โต 200,000 บาทหั้นนะ เพราะว่าข้อยได้ และหลักฐานก็อยู่ในหมดแล้ว ข้อยบ่จำเป็นต้องออกมาเว้า และผู้ใดที่จะเอาเรื่องเก่ามารื้อฟื้นก็ไปเลย ผู้ใดยังค้างคาใจหยัง โต 200,000 บาทนี่ ข้อยเว้าไปแล้ว ต่อจากนี้เจ๊น้อมก็จะได้พิจารณาในการช่วยเหลือ ถามเลยผู้ใดอะนะ ถามเลย ผู้ใดที่อยากถามเนี่ย ยังข้องคาใจตัวนี้นะ ข้อยสิไปลงให้สุเจ้าใหม่ ไผข้องคาใจหยังถามเลย บ่ให้ไปตั้งประเด็นอยู่ในเพจหรือว่าเพจใด ไปตั้งประเด็นแล้วพัดบ่มีคำตอบคำถามหั้นนะ บ่ให้ถาม ถามอยู่นี่แหละ ถามที่เจ๊น้อมนั่งอยู่นี่แหละ ถามเลย ถามเลย แต่ละเพจก็จักมันจับประเด็นหยังบ่ฮู้แหละ ขึ้นมามันอยู่มันเนี่ย ทั้งที่แบบ เอา ข้อยบ่ได้เฮ็ดหยังหั้นนะ ถามเลย เงิน 100 ล้านกีบ อ้ายวินโอนมา ซื้อหมดแล้ว ตั้งแต่เดือน 5 ซื้อจักรปั่นไฟเด้ ข้อยก็อัปเดตให้สุเจ้าฟังแล้วเด้ โตที่ยังคงเหลือไปมอบให้อันน่ะ เขาเจ้าจบ เขาสิซ่อมแปลงห้องน้ำเฮือนครัวต่อ แนวอื่นก็แล้ว คนใดที่จะเว้าว่าเจ๊น้อมอม หรือว่าเจ๊น้อมยักยอกเงิน เพราะว่าเจ๊น้อมฮู้อยู่แก่ใจตัวเอง คนที่ไปเจาะไปจิ้ม ที่ไปตั้งประเด็นหั้นนะ ก็ไปตั้งอยู่หั้นแหละ จนกว่าให้คนน่ะเบิ่งข้อยน่ะบ่ดีเลย ย่านแหละ บ่เป็นหยัง เบิ่งโลด เบิ่งบ่ดีกะ มันขึ้นกับสายตาเจ้าที่เจ้าสิตัดสินจั่งใด แม่น แต่ทุกอย่างข้อยฮู้ในใจตัวเองแล้ว แม่น ทุกอย่างตัวนี้นะ สเตทเมนต์ตัวนี้นะ ข้อยได้ลงแล้ว ข้อยได้เว้าแล้ว ข้อยได้ลงว่าซั่น แนวนี้แหละ แนวนี้แหละที่ข้อยบ่อยากออกมาไลฟ์สด เพราะว่าย้อนข้อยสิเว้าคำผิดพลาด แล้วเขาเจ้าน่ะสิเอาไปอัดคลิปตัวที่ข้อยเว้าผิดพลาดนี่ ปัดไปตั้งประเด็นแนวใหม่ ปัดไปตั้ง เกียมเบิ่งเด้อ สุเจ้าสิบ่เห็นน่ะนะ ประเด็นตัว 700 นี่ ทั้งที่ข้อยอธิบายอย่างละเอียด แม่น เกียมเบิ่ง ตั้งประเด็นทุกมื้อ บ่ฮู้ว่าเป็นหยังคือตั้งประเด็น สิบ่ให้ข้อยน่ะไปเฮ็ดเวียกเฮ็ดงาน สิให้ข้อยมาตอบแต่คำถามนั้นบ่ ถามเลย ผู้ใดอยากถามหยัง ตัวนี้นะข้อยได้เว้าแล้ว ตัวนี้นะข้อยสิบ่เว้าซ้ำอีก และข้อยสิกลับไปลงให้สุเจ้าอีกครั้ง ผู้ใดอยากถามหยังถามมาเลย ถามมาเลย ส่วยอ้ายน้อง 78 ล้านคือหยัง แม่น เพราะว่าเจ๊น้อมนะไปเจ็ดคน แต่จำนวนนี้เจ๊น้อมก็ยอมรับความจริง คือน้อมเว้าหั้นแหละ คันผู้ใดที่ยังค้างคาใจ ค้างคา บัดนี้นะ ข้อยสิออกมาเว้านี่นะ เป็นคลิปเดียวคลิปสุดท้าย เพราะว่าข้อยก็ต้องทำมาหากิน สิให้มาวุ่นแต่เรื่องอันนี้ แต่คือน้องบอกว่าแหละ คันผู้ใดที่ยังข้องคาใจอันนะ ตู้ที่เจ๊น้อมใช้ในการเดินทาง เจ๊น้อมยินดีชดใช้ทุกกีบ ตั้งมาเลยคำถาม เงิน 300 กว่าล้านที่เจ้าว่า เงินเจ้ามีอยู่จริงบ่ นั่นแหละ หั้นแหละที่เจ๊น้อมเว้า ตอนนั้นเจ๊น้อมก็ยังบ่ฮู้ว่าน้องน่ะฮับได้เท่าใด ก็เลยไล่จักติดๆๆๆ เพราะว่าเฮาก็บ่ฮู้บัญชี เจ๊น้อมก็ยอมรับเลยว่า แจ้งแต่ละยอดน่ะผิดหมด บอกว่าโจรในคาบบุญ ข้อยก็สุดความโปร่งใสให้สู่เจ้าได้ส่ำนี้ ส่วนจดมาแต้มให้มันหมด ข้อยก็บ่ฮู้เด้ แม่นอันนี้นะเจ๊น้อมยอมรับตัวนี้เด้อ และยังฮู้แต่ยอดคงเหลือนี่ 191,360,000 กีบนี่ ต้องถามตัวนี้ และบ่ให้เอาประเด็นเรื่องอื่นมา ตั้งคนนะเป็นหมื่นคนตั้งคำถามให้ข้อยคนเดียวตอบ งึดแฮง พัดคันข้อยเว้าในพัดว่าข้อยน่ะปีนไปปีนมา พัดข้อยเอามาเว้าพัดว่าข้อยน่ะแก้ตัว พัดออกมาเว้าแบบสไตล์ข้อยพัดเว้า อีน้อมนี่น่ะบ่มีวุฒิภาวะ พัดว่า ข้อยก็บ่ฮู้ว่าสิเฮ็ดจั่งใดล่ะ และแจ้งอีกครั้งว่า เงินแต่ละยอดที่เจ๊น้อมลงเฟซหรือว่าแจ้งไปนี่มันผิด เพราะว่าเจ๊น้อมก็บ่ฮู้บัญชี มันผิดหั้นนะ แจ้งแต่ละยอดตั้งแต่เดือนน่ะนะ ตั้งแต่เดือน 5 มา บ่แม่นเดือน 5 เดือน 6 ที่แจ้งมาหั้นนะ มันผิด เพราะว่าข้อยก็บ่ฮู้บัญชี แม่น คันขุดสุดความโปร่งใสก็มีแต่ส่ำนี้ ข้อยก็มีแต่ส่ำนี้แหละ ขอให้เรื่องนี้มันจบ ขอให้เรื่องนี้มันจบ และข้อยสิออกมาเว้าคลิปสุดท้ายนี้ บ่ให้โยงประเด็นไปไปมามา อ้อ แล้วก็ข้อยเห็นได้คลิปหนึ่งว่าอาตงไปแชทหาลาว อันนี้นะ เอฟซีส่งมาให้ ว่าอาตงไปแชทหาลาว สติ อาตงน่ะบ่ฮู้ภาษาลาว อาตงน่ะบ่เคยแชทหาไผตั้งแต่ข้อยตั้งเฟซให้มันน่ะ สติเด้อ แนวนี้แหละ เว้าไปมั่วทั่ว นี่แหละ สิให้ข้อยเว้าจั่งใดต่อ สิให้ข้อยเว้าจั่งใดต่อ ข้อยบ่ฮู้สิอธิบายแล้วเด้ เพราะว่าข้อยก็โปร่งใสสุดๆ ได้ส่ำนี้แล้ว และข้อยก็ยอมรับว่าแต่ละยอดนะ แจ้งมันผิด นี่ เว้าวนไปวนมาอีกนี่ และยังข้องคาใจอีกนี่นะ ว่าเงิน 300 ล้านนี่นะ เป็นเงินเจ้าบ่ เป็นเงินเจ้าบ่ ข้อยก็บอกแล้ว ว่าข้อยไล่นะมันผิด มันผิดทุกอย่างเลย สิ่งที่ข้อยอะนะโพสต์อะนะ แต่ Excel นี่นะมันถูก เพราะว่าเป็นฝ่ายบัญชีเขาเจ้ามาไล่หั้นนะ ส่วนผู้ใดที่จะตีความหมายเป็นแนวอื่นก็อย่า ตีความหมายเป็นอย่างอื่นน่ะนะ นี่แหละ ช่วยตัวเอง ช่วยคนอื่นจนตัวเองเดือดร้อน โอ้ ลาบ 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 ลาบจื้อบัดนี้นะ ลาบจื้อ และบัดนี้บ่ให้เอฟซีของเจ๊น้อม และคนฮักของเจ๊น้อมนะ ไปด่าไปว่าของคนที่เขาเจ้าเม้นบวก หรือเม้นลบ บ่ให้ไปด่าไปว่า แม่นข้อยขอแต่ส่ำนี้ เพราะว่า คันข้อยอยากอยู่แบบสงบเงียบนะ เขาเว้าจั่งใด บัดนี้ถามมาเลยมื้อนี้นะ ว่างถามมาเลย อยากฮู้หยัง แม่น ตอนนั้นนะข้อยก็เที่ยวไปเที่ยวมา แล้วคิดไล่แนวนี้แล้วก็โพสต์ลงเลยนะ มันเป็นความผิดของเจ๊น้อมเอง ตัวนั้นเจ๊น้อม อันน่ะ บทเรียนครั้งนี้เจ๊น้อมจะเอามาปรับปรุงตัวเองและให้รอบคอบกว่านี้ และสิบ่เปิดบริจาคอีกคันมันบ่จำเป็น อันนี้เจ๊น้อมอยากให้มันจบเรื่องนี้ บ่อยากให้มันเป็นประเด็นและไปเว้าปากต่อปากโดยที่บ่ได้ยินจากปากเจ๊น้อมนี้ เจ๊น้อมอยากเว้า อยากสื่อสารให้สู่เจ้าแบบนี้ ผัดสื่อสารออกไป ผัดเว้าเจ๊น้อมนะ เว้าบ่ม่วน เว้าอันน่ะ บ่มีกาลเทศะ เว้าอันน่ะ วุฒิภาวะ แนวนี้ แต่เฮ็ดจั่งใด เว้าหน่อยหนึ่งผิดหน่อยหนึ่งกะอับ ตั้งประเด็น จ่อจิ้มทุกมุมเลย จ่อจิ้มทุกมุม ที่มันจิ้มได้มันจิ้มหมดนะ บ่ฮู้ว่าเป็นหยังต้องจิ้มหมด แม่น ข้อยส่ำนี้ ข้อยโปร่งใสให้สู่เจ้า แล้วก็ข้อยปิดอันน่ะคลิปนี้ ขอให้มันจบนี่ แล้วข้อยสิลงสเตทเมนต์ให้สู่เจ้าเบิ่ง แล้วบัดนี้นะบ่ต้องไปเถียงกันเด้อ บัดนี้นะบ่ต้องไปเถียงกัน และเพจต่างๆ หรือว่าบ่ให้ลงสิ่งที่บ่มีความจริง ลงไปมั่วทั่วเอ้ยล่ะ แม่นข้อยออกมาได้ส่ำนี้ ผู้ใดจะเชื่อบ่เชื่อกะสุดแล้วแต่ ข้อยเฮ็ดให้สู่เจ้าได้สุดส่ำนี้แล้ว บ่ว่าเงินอยู่ในบัญชีตัวเองสิบ่ฮู้ อันน่ะ เขาโอนเท่าใด ถามไปเลยบ่เป็นหยัง แม่น รายละเอียดแม่นอยู่ในสเตทเมนต์หมดเด้อเอื้อยเด้อ รายละเอียดอยู่ในสเตทเมนต์หมดทุกอย่าง หลักฐานหมดทุกอย่าง คันผู้ใดบ่พอใจมื้อนี้ ไปสแกนตัวนี้แล้วเข้าไปเบิ่งเอง แล้วไปไล่เอง ไปไล่เองเลย เพราะว่าข้อยไล่ คันสิให้อันน่ะเอเลี่ยนมาไล่มันก็ออกแต่ส่ำนี้ คันสิให้เอเลี่ยนมาไล่ออกแต่ส่ำนี้ ทุกคนก็อยากฮู้อยากเห็นหมดนั่นแหละ มันก็บ่แปลกหรอกที่ทุกคนจะตั้งคำถาม มันบ่แปลกเลยแหละ สู่เจ้าก็บ่ได้ผิดที่สิตั้งคำถาม มันบ่ผิดหยังเลย มาเรื่องนี้ เจ๊น้อมพักเพียงเท่านี้และหยุดเพียงเท่านี้ บ่ให้มีประเด็นและบ่ให้ไปตั้งคำถามอีก เพราะว่าเจ๊น้อมสิหยุดเพียงเท่านี้ และจะโพสต์สเตทเมนต์ลงเพียงมื้อนี้และเท่านี้ มื้ออื่นข้อยสิรีวิวสินค้าข้อย มื้ออื่น บ่มีเงินกินข้าวแล้วนี่ อู้ มึนออกมาซอก บ๊ายบาย ขอบใจเด้อที่เอ็นดูและขอบใจเอื้อยๆอ้ายๆทุกคนที่อันน่ะซัพพอร์ตมาตลอดและให้กำลังใจทั้งด้านลบด้านบวก เจ๊น้อมสิเอาอันน่ะคอมเมนต์ตัวนี้ไปพิจารณาและนำใช้ให้รอบคอบขึ้น และให้มีสติหลายขึ้น ขอบใจเด้อ เดี๋ยวไปอ่านอันน่ะสเตทเมนต์ต่อ กระแสเจ๊อม อมเงินบริจาค โกงเงินบริจาคเป็นแนวใดพวกเจ้า แถตอแหล บ่สุดบ่เลิกจักเทื่อ ถ้าว่าโจเซฟบ่ขุดบ่ค้น พลังโซเชียลบ่ขุดบ่ค้นนี่แม่นนางอมแบบราบคาบไปเลยนะ ข้อยว่านะ ทีแรกนางออกมาแจ้งยอดเงินยอดบริจาคเนาะ อันนี้ในนามที่ว่าคันข้อยนี่ล่ะเป็นเอฟซีนางเด้อ ที่มาเว้านี่เป็นเอฟซีนางคือกัน และก็เป็นอินฟลู แต่บ่ได้โด่งดังคือนาง เคยเป็นอินฟลูว่าซั่นซะ เคยเป็น เดี๋ยวนี้ก็บ่ได้เป็นละ ก็เมาะๆแมะๆ เฮาก็บ่ได้ดัง ความดังมันมาผู้เดียวมันก็ไป ครับ ผู้ใดรักษาได้ก็อยู่ได้โดน แต่เจ๊อมนี่นะ ข้อยก็เคยว่าอยากบริจาคอะเด้ ตอนนางโพสต์ลงทีแรกอะนะ แล้วไปเบิ่งคิวอาร์น่ะ มันเป็นบัญชีส่วนตัว เช่นข้อยเอะใจ ข้อยก็เลยบ่บริจาคซะ ก็ดีใจที่นางไปเป็นสะพานบอกสะพานบุญ นางกล้าหาญที่ว่าไปแบบนั้น แต่เจ้าเฮ็ดให้เจ้าต้องโปร่งใส เจ้าต้องฮู้รอบคอบ คือตอนนั้นมันฉุกเฉินเนาะ นางใส่บัญชีส่วนตัวบริจาค อันนี้บ่ว่า แต่เจ้าต้องเคลียร์เงินจากบัญชีตนออกให้มันเป็นศูนย์ โอนไปบัญชีอื่น และจะเปิดรับบริจาคบัญชีเดียวหั้นได้ และเจ้าสิจ่ายหยังจ่ายหยัง ต้องเปิดให้สังคม ให้เอฟซีของเจ้า ให้ผู้บริจาคของเจ้านั่นเห็นฮู้นำ เจ้าสิจ่ายมันตัวใดก้อนใหญ่ๆ เจ้าต้องได้เอาลงโซเชียล เพื่อความโปร่งใสกระจ่างแจ้งให้เอฟซี เพื่อไว้เขาโจมตีเจ้าแบบนี้ แล้วอีหล่าคำแพงปากแดงบักหมูป่า เดี๋ยวนี้หั้นแถล่ะ ออกมาเว้าสามรอบแล้ว ออกมาแถลงการณ์สามรอบแล้ว คันว่าน้องจริงใจ โปร่งใส รอบเดียวมันก็กระจ่างแจ้งแล้ว มันบ่ได้ยาก ไปขอสเตทเมนต์อยู่ธนาคารน่ะ บ่มียากจักหน่อยเลย ไปย่างไปธนาคารนั่น ขอสเตทเมนต์บัญชีนี่พะเน เขาก็ปริ้นมาเป็นเทียบแบบนี้ให้เจ้า และก็เสียค่าธรรมเนียมเด็กหน่อยตามธรรมเนียมของเขา มันหลายมันหน่อย และจะกะไล่มานับแต่บริจาคแต่วันที่เท่าไหร่หาวันที่เท่าไหร่ คันว่าเจ้าบ่ฮู้เว้าฮู้ว่าหั่นนะ เจ้าก็ไปหาทนายหรือจ้างบุคคลที่ฮู้เกี่ยวกับเอกสารมาอธิบายเกี่ยวกับข้อมูลการบริจาค ยอดรายรับรายจ่าย จ่ายหยังแหน่ ล่าสุดเพิ่นขาย ซื้อเลขก็มี ซื้อคำก็มี จักสิซื้องัวซื้อควาย จักสิซื้อหมาเป็ดไก่ ซ้ำว่าปีเจ้าไปซื้อตัวที่ มันบ่แม่นเงินเจ้าได๋อีหล่าคำแพง คันสิให้ผู้อื่นกวด คันสิให้ผู้อื่นเบิ่งสเตทเมนต์ ก็ย้านหัวโปก ก็โป๊แตก โป๊แตกแล้วนี่ ตอนนี้โป๊แตกแล้วนี่นะ แถไปเรื่อย ยอดทำอิด แถลงการณ์ทำอิด 500 ปลาย ต่อมา 600 ต่อมา 700 คันความจริงมันเว้าบ่ได้ยาก ความจริงมันเว้าง่ายๆ มันเว้าง่ายๆ มันบ่ได้ยากหรอกความจริงนะ เออ เจ้าก็สามารถเอาสเตทเมนต์มาให้เขาเบิ่ง รอบแรกเขาถามหาสเตทเมนต์ โจเซฟถามหาสเตทเมนต์ และเอ็กเซลมา พิมพ์สเกียเอ็กเซลขึ้นมาจังซี่ มันบ่แม่นสเตทเมนต์ คันบ่เข้าใจสเตทเมนต์ก็ถาม ข่อยว่านางฮู้อยู่แต่นางย้าน ย้านหัวโปกโป๊แตก นางอยากอม นางอยากเถือ นางตอแหลแถไปเรื่อย อันนี้เว้าตามความจริง คันเจ้าบ่มีใจใส่ศรัทธาในการไปช่วยเหลือหั่นนะ เจ้าก็อย่าไป คันว่าเออเจ้าไปมีค่าใช้จ่ายนู่นนี่นั่น ก็อย่าให้มันโอเวอร์แรนเจอร์หลาย อันนี้พู้น ค่าบ้านพักเป็นร้อย 200 ล้าน ค่ากินเฝอกินนั่นกินนี่ ยอดอยู่ดาวอังคารพู้น ไผสิเชื่อหัวเจ้า ไผสิงู เอฟซีหั่นน่ะ เขาโอนย้อนมาความอีตนสงสารคนติดถ้ำ เจ้าอย่าเด้ ว่าเจ้าโด่งดังย้อนโซเชียล เจ้าสิบ่ตายย้อนโซเชียล เห็นหลายคนแล้ว บ่ว่าฝั่งไทยฝั่งลาว เห็นอินฟลูบักหลายๆ ตายย้อนโซเชียลนี่ล่ะ ตายย้อนแบบนี้ล่ะ ย้อนความบ่โปร่งใส ย้อนความตอแหลของเจ้าเอง ตัวเองฆ่าตัวเอง ตายด้วยตัวเอง เห็นเงินแล้วสันดานหมา เห็นเงินได้อยากได้ มันบ่แม่นเงินเจ้า ชื่อเสียงเจ้าสร้าง เจ้าโด่งดังปานนี้หั่นน่ะ ซ้ำเจ้าสิหาเงินหั่นนะ มันสิได้หลายกว่าเงินบริจาค อันนี้ละวุ่นกันนี่ แต่คนติดถ้ำพู้น เท่าทุกมื้อยังบ่แล้ว เกมมันยังบ่จบ มื้อก่อนนี่ออกมาว่าเป็นครั้งสุดท้ายสิมาชี้แจง มันสุดท้ายบ่ได้หรอก เจ้ายังโกงเงินไปบักหลายๆ เขาเริ่มขุดละ โซเชียลเริ่มขุด เริ่มทะยำจะละ ชื่อเสียงเจ้าสิจมดินเลยบัดนี้ เจ้าสิบ่มีชื่อมีเสียง เจ้าสิหาเงินทางโซเชียลออนไลน์บ่ได้ เจ้าสิมาเป็นอินฟลูนี่ คนก็บ่นิยมชมชอบ กระแสเจ้าก็ตก ไผสิมาจ้างเจ้า อีหล่าคำแพง เจ้าหาเงินนำโซเชียล นำสังคมออนไลน์ เจ้าเป็นคนสาธารณะ เจ้าต้องซื่อตรงโปร่งใส บ่แม่นเจ้าสิเฮ็ดบังหน้า ได้เงินหลายแล้วหอบหนี ซื้อนั่นซื้อนี่ มันบ่ได้โปร่งใสจักอย่าง เจ้าแยกบัญชีล่ะแหม อันนี้นางคือสิเฮ็ดหลายรอบแล้ว นางไปซอยผู้นั้นผู้นี้หลายรอบ น่าจะมีหลังไมค์เขาเจ้าโอนซอยอยู่หลังไมค์เลย นางที่บ่ได้เปิดรับบริจาค ล่าสุดเปิดรับบริจาคแล้วก็โป๊แตก ในเมื่อมันแถไปจังซี่ มันกลับคืนบ่ได้แล้ว คันนางเปิดโปงความจริง นางให้เบิ่งสเตทเมนต์ จ้างทนายหรือว่าคนที่ว่าเบิ่งอันนี้นะ เกี่ยวกับข้อมูลสเตทเมนต์ รวบรวมรายรับรายจ่ายนี่นะ 100 เปอร์เซ็นต์ นางติดด่างแห แล้วนางเฮ็ดแบบนี้ กระแสสังคม กระแสถล่มแบบนี้ กำลังดังเป็นโลกโซเชียล ภาคส่วนที่เกี่ยวข้องเริ่มเข้ากวดสอบ อาจจะมีเบื้องหลังเบื้องฟอกบ่ แน่นอน อาจจะ ข้อยก็บ่ได้ว่ามีหรือบ่มี ผู้มีผู้อยู่เบื้องหลังบ่ ที่ผ่านมานางฟอกหยังบ่ ก็บ่ฮู้แหละ งานก็เข้าแหละ คันว่านางอยากมีใจใส่ศรัทธา ไปด้วยน้ำใจ นางก็ชี้แจงมันสมเหตุสมผล ค่าบ้านพักนี่นี่ ทั้งข้อยนี่ทั้งขอทั้งเอฟซี เรื่องผู้ที่โอนเงินจะมีค่าใช้จ่ายลูกน้อง พนักงานที่ไปนำลำบากลำบนอันนั้นนี่ ที่มันสมมาพาควร ไผก็บ่เว้าหัวปอดจะดอกนางเอ้ย จักสิไปโอมจังซี่หั่นนะ สังคมนี่นะ รอบเดียวนี่จบ ต่อไปชื่อเสียงเรียงนาม ไผสิมาจ้างเจ้าก็บ่มีไผเบิ่งนิยมชมชอบ ค่านิยมเจ้าก็ตก เชิญนางไปเฮ็ดเลยบัดนี้นะ แต่เรื่องนี้บ่จบง่ายๆ หน่วยงานที่เกี่ยวข้องเข้ากวดสอบแน่นอน เบื้องหน้าเบื้องหลังอาจจะบ่ได้กวดแต่สอบแต่บัญชีเดียว นางใช้สองบัญชี ถ้าเป็นบาทดอลลาร์ ผู้อยู่ต่างประเทศเขาโอนเงินเข้าบาทดอลลาร์ ต้องได้มาชี้แจงโปร่งใสกันอีก ยังอีกยาว สาวหัวโปก โป๊แตก จักไปซื้อเลข จักไปซื้อคำ มันเป็นเงินเจ้าซะบ่ คันว่าไปช่วยเหลือ เจ้าก็ไปให้เขามอบเขาเบิด เจ้าสิซื้อหยัง เจ้าก็เขียนรายงานลง ไปเวลาไปขอสเตทเมนต์หั่นนะ ไปขอสเตทเมนต์อยู่ธนาคารน่ะ บอกเขาเจ้าว่า บอกพนักงานธนาคารว่าขอเป็นภาษาลาว ลิสต์รายการมันก็ออกมาเป็นภาษาลาว ว่าจ่ายหยังแหน่ จ่ายแหน่ เป็นภาษาลาว บ่ต้องขอเป็นภาษาอังกฤษ เฮาบ่ได้ไปขอวีซ่าไปต่างประเทศ จื่อไปเด้ออีหล่าคำแพง คันบ่ฮู้หยังน่ะถาม ขนาดอ้ายคำเผานะ ลาวว่าอีหล่า เพื่อความโปร่งใสกระจ่างแจ้ง อ้ายคำเผาสั่งได้นะ ลาวยังสิเป็นสปอนเซอร์ ให้ทีมงานแถลงข่าว มาอธิบายผู้เขาเว้าเป็น ออกช่องนั่นช่องนี้ เพื่อความกระจ่างใส นางบ่กล้า เพราะว่านางโป๊แตก นางโกง นางอม ผู้ใด FC ติ่ง FC นางสิปลื้ม นางก็ปลื้มต่อไป สำหรับข้อยตัด ข้อยบ่มักคนขี้โกง ข้อยบ่มักคนบ่โปร่งใส คันเฮ็ดหยังมาก็สมมาพาควร คันว่าบ่มีเงิน ไปเป็นนามตัวแทนค่านั่นค่านี่ ก็อย่าให้มันโอเวอร์เดนเจอร์ ผู้ใดสิจ่ายเงินคืนหนึ่งเป็น 100 200 ล้าน ค่าบ่อนอยู่บ่อนนอน มันมีซะบ่โรงแรมอยู่แถวนั้น เป็นคืนหนึ่ง 200 ล้าน 300 ล้าน เฮ็ดให้โรงแรม นอนโรงแรมห้าดาวอยู่ดาวอังคารพุ้นเว้ย เบิ่งกินว่าซั่น เฝอมันถ้วยเท่าใด 20 30 ล้าน มันจักมื้อ มันจักคน แล้วเอาเงินให้พนักงานที่ไปนำ เอาให้เขาเฮ็ดหยัง ถ้าเขาบ่มีใจจิตอาสา เงินพวกนั้น FC ซอยให้ผู้คนติดถ้ำ บ่แม่นให้ซอยเจ้าไปย้ายคนอื่น ทะเลแถเอาออกรถใหม่พุ้นเสย เรื่องนี้บ่จบง่ายๆ แล้วข้อยก็บ่จบง่ายๆ อีก ประธานโจ สอน้ำ บ่มีไผจบง่ายๆ ขุดค้นก่อนต่อไป เชื่อว่าถ้านางบ่โปร่งใสอีก ยังบ่กระจ่างแจ้ง นางดับ ตายคาโลกโซเชียล ตายนำสังคมโซเชียลแน่นอน บ่มีชื่อเสียงอีกต่อไป ตัวเองฆ่าตัวเองเด้อนางเด้อ คันสิมาแก้ตัวตอนนี้ยังพอทัน สามรอบแล้วนางนี่ บ่ตรงกันจักอย่าง คันความจริง เป็นหยังสิบ่ตรง เป็นหยังมันสิบ่ตรง มันง่ายๆ เองนะ กวดสเตทเมนต์มันสิยากตายหยัง อันนี้จ่ายหยัง จ่ายหยัง มันเป็นภาษาลาว ขอเป็นภาษาลาว มันก็ฮู้เบิดว่าจ่ายหยัง จ่ายหยัง นางบ่กล้าเด้อ นางโป๊แตก เอาไปซื้อเลข เอาไปซื้อรถ เอาไปซื้อคำ ไผสิชื่นชมก็ชื่นชมต่อไป แต่สำหรับข้อย พอ พอ แล้วก็ขุดค้นต่อไป เกิดได้ก็ดับได้ เจ้าดังย้อนโซเชียล เจ้าก็ดับย้อนโซเชียลได้ เชื่อข้อยนี่นะ เด้อ นางหัวโปก โป๊แตก นางอม ดังเบิดบ้านเบิดเมือง เริ่มกระจ่างแจ้งความโกงของเจ้า เริ่มกระจ่างแจ้งแล้ว จบเห